ဒီကနေ့တာသနာတော်နေ့2580ခုကောဇာတကိ1320ရာရှိဆယ်ခုတဘူတွဲလာပြီးကျော်12ရက်2019ခုနှစ်3လပိုင်း3ရက်နန္ဒခင်ခါကာလမှာရောင်တိုင်းဒေသကြီးလက်ကူမြို့ရှင်မန္တန်ကျေးဝါတစ္ဆာရွှေစီကျောင်းတိုက်တွင်မှာဆင်းရဲခြင်းပါကြတဲ့ခொနည်းတာတရားစခန်း ဒီချိန်မှာအိမ်မှာပေါ့ဟုတ်လားအဲ့တော့ယောဂီတို့ကိုဦးဇင်းတို့ဘယ်လိုတရားဒေသနာမျိုးများပြောခြင်းလဲနှုတ်ဆက်တရားလေးသတော်ကတော့ဒီမှာအမြဲတမ်းတရားအထုတ်နေတဲ့ဖွားဆရာကြီးတက်90ကျော် အရင်ပြန်ပါတရားများဟောရရင်ကောင်းမလို့လို့သူကမေးတာအဲ့တော့သူကပါပြောလို့ဆိုတော့ဖုံဖုံလက်မပင်မရအောင်အကောင်းဆုံးတရားအတူဆုံးတရားဟောလိုက်ပါလေအဲ့ဒါတော့အပ္ပမဒေနသံပါဒေထဖုံဖုံလက်မပင်မရအောင်အဲ့ဒါတော့ပါသေးတယ်နော်အဲ့တော့နာယီဝဲအတွင်းဆိုတာစကားပြောမယ်ဆိုရင် အများကြီးပြောလို့ရတယ်နော်အဲ့တော့ဘယ်ကနေစပြီးတော့ပြောရင်တော့ဆိုတော့အိမ်ပြန်ရမယ်ဆိုတဲ့စကားနဲ့ပတ်သက်ပြီးတော့တွေးမိတာတွေကိုပြောခြင်းပါအချိန်တန်တော့လည်းပဲအိမ်ပြန်ရရတယ်ပေါ့အဲ့ဒီအိမ်ဆိုတဲ့စကားလုံးနဲ့ပတ်သက်ပြီးတော့မြတ်စွာဘုရားရဲ့ဒေသနာထဲမှာအများကြီးဟောထားတာတွေတွေ့ရတယ်ဓမ္မပဒထပ္ပရာထဲမှာတွေ့ရတာလေးတစ်ခုက ပမတ္ထသစ္စနာမစတ္တာရောအပယာတကခေဟိတတိတာပမတ္ထသစ္စနာမမေ့လျော့နေကြတဲ့ပုဂ္ဂိုလ်တွေအတွက်စတ္တာရောအပယာအပယ်လေးပုံတို့သည်တကခေဟာတတိတာတကဆိုတာမိမိပိုင်တာခေဟာဆိုတာအေးပေါ့တတိတာဆိုတာတူတယ် မင်းတွေတဲ့ပုံကိုယ်တွေအတွက်အပယ်လေးပုံဟာကိုယ်ပိုင်အိမ်ကြီးနဲ့တူတယ်လို့ပြောတာ။ဘာဖြစ်လို့အဲ့လိုမြတ်စွာဘုရားရဲ့အလိုတော်ကြသူပြောရတယ်လဲ။တဘာဝတော့အရင်ကြပါတယ်။မိမိရောရောပေါ်ပေါ်ဆားဆားနေမယ်ဆိုလို့ရှိရင်ညာသောအဖြစ်မှုပေါ့လေတေချာပေါ့လောဘဒေါသမောဟကိလေသာတရားပဲဖြစ်လာ။တတိမပါညာမပါတဲ့အခါတိုင်းမှာ ဒါကမတို့အင်းကြီးရဲ့စိတ်သေးကိုမောဟတဟာလွှမ်းမိုးထားတယ်။တွေ့ကြုံနေရတဲ့အာယုန်တွေနဲ့ပတ်သက်ပြီးတော့ဒါတွေဟာဘာတွေလဲလို့အမှန်ကန်သိတဲ့သဘောမှာရှိဘူး။ကျွတ်တော့ဘဝမှာရှင်သန်နေထိုင်နေဆိုတာမြင်ရင်းနဲ့ကြားရင်းနဲ့အနံ့ရသစာရင်တောင်းရင်တွေ့ရင်ထီရင်တွေ့ရင်ကြံရင်ချမ်းသာရင်ဆင်းရဲရင်နဲ့ပြောရရင်တဘာဝတရားတွေကိုတွေ့ကြုံရင်းနဲ့ဘဝမှာရှင်သန်နေကြတာဟုတ်တယ်မဟု
ตะโกก็ตมะระมิมิย่อๆปวสาระณีเมย์ส่วนไอ้ฉิ่มมาไอ้ผิดนี่ล่ะดิกูอุจินโนไม่ติกูอเถินนี่เนี่ยเวณีล่ะบ่ผิดนี่เนี่ยเตียก็อมันติพี่รอณีล่ะบ่เอ้อดิโลเถินนี่โลเถินพี่รอณีล่ะบ่โมหะโลสรอ่ะเอ้อดิโลสิโลชิ่งอุจินโนสิทธิ์แท้มาเนาะจีนัสเสียโลเถินเนี่ยอายุเนี่ยตวยรอโลภะเนี่ยเสร็จแล้วพี่รอมาจ๋า มาจ๋าเลยมาจีนัสเสียโลเถินเนี่ยอายุเนี่ยตวยดอดาเนี่ยเสร็จพี่รอมาจ๋าเลยดมิณีโลชิ่งโมหะโกอฉีคันพี่รอโลภะเนี่ยดอดาเนาะตะกะเลซีผิดนี่จ๋าเลยถ้าอลนเตยามาถิ่นช้าได้ผิดเสียบ่เนาะเอ้อดิโลชิ่งโลภะดอดาโมหะเยเนาะอโจเบหังเลโกควยดันเลยแลไปตะโลยะถาพี่ตาโลภะดอดาโมหะမျိုးจิตผิดเลยชิ่งบลูเป็นป่องล่ะบ่เนาะอเปเลเป็นอเปเลบ่ชื่อได้อเปเป็นป่องล่ะ โลภะဆိုတာကတော့စာလုံးမှုတိတဲ့သဘောနောက်ငတ်တဲ့သဘောဖြစ်တဲ့အတွက်ကြောင့်ငတ်နေရတဲ့စာလုံးမှုတိနေရတဲ့ပိဋကဘွားမျိုးကိုဖန်တီးတယ်ပေါ့ဒေါသဆိုတာကတော့အလွန်ပူလောင်တဲ့အတွက်ကြောင့်အလွန်ပူလောင်တဲ့ငရဲဘွားကိုဖန်တီးတယ်မောဟဆိုတာကတော့ဘာမှမတိတဲ့အတွက်ကြောင့်ဘာမှမတိတဲ့လိစ္ဆာဘွားကိုဖန်တီးတယ်လို့ရေဝရာအဖြစ်တောဘဒေါသမောဟတို့ရဲ့ခွဲတန်းလေးကိုနားလည်ထားကြပြီဟုတ်လား အဲကြောင့်မိနေလို့ရှိရင်လောဘဒေါသမောဟဖြစ်မယ်လောဘဒေါသမောဟဖြစ်လို့ရှိရင်အကျိုးရလအဖြစ်ဖြစ်အပေလေးပုံကို
xiao ya yao chao alo ko lo ya yao de dwe chao abe bon ko yao de de ao ta chao mi mi yo yo po po sa da ni ja de pogo de dwe abe le bon ma ko bai ai ni ne tu le so de saka le sin da bia kaung ne no pi lo u jin no di ai so da ne patat pi lo le le ne ne ka le pyo da la khana wa ga tan yu pa li do ma tu ya le ai ne patat pi lo ai ma do na myo taung pyo da le အမြဲနေရာအိမ်ရာကြီးအိမ်ရေဆိုအမြဲနေရာအိမ်ဆိုတာကိုကြတော့သူကပါပြောလို့ဆိုတော့ဒီဖောက်ပြန်တက်တဲ့ရုပ်အစုဝေးကြီးဟာတိမှုဝိညာဉ်ရဲ့အမြဲနေရာအိမ်အဲ့ဒီအမြဲနေရာအိမ်ကိုဖြစ်စည်းခြင်းတယ်ဆိုလို့ရှိရင်တိမှုဝိညာဉ်ဟာဒီရုပ်အစုရဲ့အပေါ်မှာတတ်မှတ်မှုကင်းအောင်လုပ်ရမယ်ပေါ့သူကအဲ့ဒီမှာဦးဇင်းတို့ရုပ်ရဲ့ဝေဒနာရဲ့တင်ညာရဲ့သင်္ခါရ အဲ့ဒီလေမျိုးကိုစိတ်ဝိညာဉ်ရဲ့အမြဲနေရာအိမ်လို့ဒီလိုပြောတယ်။ယာယီအိမ်ဆိုတာကျတော့ဘာပြောလို့ဆိုတော့သူကအာယုံ၆ပါးကိုပြောတာ။တခါတလေဦးဇင်းတို့ရဲ့စိတ်ကလေးကမြင်ရင်းနဲ့နေတာ၊ကြားရင်းနဲ့နေတာ။သူကတော့အမြဲကြီးမဟုတ်ဘူးလေ။မြင်နေတဲ့အချိန်မှာကြားနေတဲ့စိတ်မရှိဘူးပေါ့။ဒါကြောင့်သူ့ကိုကျတော့ယာယီအိမ်လို့တောင်း။ ရုပ်ဝေဒနာတင်ညာသင်္ခါရကိုကြတော့အမြဲနေရာအိမ်လို့တောင်းတယ်။ဒေသနာလေးတွေကိုနည်းနည်းလေးအရသာခံကြည့်ဖို့ပြောတာပါ။အဲ့ဒီမှာဦးဇင်းတို့ဒီခန္ဓာအိမ်ဆိုတာနဲ့ပတ်သက်ပြီးတော့အယံတင်ရှားတဲ့ဒေသနာတစ်ခုကယောဂီတို့အိမ်မှာဘုရားရှင်တို့တော်ဒီကိုးကွယ်ပြီဆိုလို့ရှိရင်ဘုန်းတော်ကြီးတွေကိုပြန့်ပြီးတော့အနေကစားတင်ညာတယ်ဆိုတာလုပ်တယ်။ဟုတ်လား။ အဲ့ဒီအနေကစားတင်တယ်ဆိုတဲ့စကားလေးကဘုရားနေဆင်းသက်လာတော့အနေကစားတိတန်တာအစချီတဲ့ဂါထာကိုရွတ်ဖတ်ပူဇော်ကြလို့အနေကစားလို့အလွယ်ပြောလိုက်တာအဲ့ဒါဂါထာနှစ်ပုတ်ရှိတယ်အဲ့ဒါမြတ်စွာဘုရားရဲ့ဘုရားဖြစ်ပြီကာလကျူးရင်တော်မူတဲ့ဥဒ္ဒံပါဠိတော်နောက်တစ်ချိန်မှာရှင်အာနန္ဒမထေရကမေးလျှောက်လို့အဲ့ဒီဥဒ္ဒံပါဠိတော်နှစ်ပုတ်ကိုမြတ်စွာဘုရားပြန်ပြီးတော့ဟောပြလို့နော်ဦး
อัตถะนะปุสุโลชิอลอมะโอก้องเนี่ยหลุเปียวอะเดเบโหก้องๆนะเลยพี่တော့จ่ําแม่พี่တော့ยุบพะปูโซနိုင်มั้ยဆိုရင်ยังก้องมาပဲอันนี้กะสาติตันตาตันตันดาวิตาอันนิปิตากะหะการังกวีตันโตทุกขะสาติปุณะปุณะตะกะตะกะตะ กหการะกะเดโถติปุณณะเกหานะกายติตัพพะติภะทุกขะภะกะกหกุตังวิติงคะตังวิติงคาระกะตังสิทธังตันนานังขะยะมิสสะกะดากะตะกาถาควยติติจาจาเปียวนะกาถาควยชื่อเนาะไอ้นี่นกาถาควยเนี่ยอะเดเวเลโกอะเช่นยกิโตก็ရှင်းပြเนาะถ้าอลนก้องเนี่ยเตียะโลอะเช่นสิทธิ์แท้มาขันษาอย่างอเนกสาติตันตาระตันตาวิตังอันติปิตัง กหกาลังกวีตันโตทุกขะสาติปุณณปุณณะถ้าก็ปฐมกถาดิดาเล่ก็ยังရှင်းပြทุกขะสาติปุณณปุณณะปุณณปุณณะอภัมปะอัตถัตถะสาติปริตติเนียจินติทุกขะสิ้นเยติทักขะทักขะมวยพวาเนียจินหาสิ้นเยติผู้ปิ๊ดย่อยุศีเนี่ยสกะลงเนี่ยပြောอ่ะยังทัตถะทัตถะผิดเนียราหามะก้าวมูลุပြောล่ะ ชุดโตอ่ะไอ้อำมันเตยาโหน้าไม่เลยวะเนาะทัตถะทัตถะผิดเนี่ยราก็ไม่ก้าวมูลุไม่เห็นနိုင်เลยวะทีเนี้ยมาฌาติဆိုတာကတပံမွေးဖွားခြင်းကိုအဓိကရည်ရတာပါသို့တော့ဌာတိရဲ့အဓိပ္ပာယ်တွေကအများကြီးပဲအခုဦးဇင်းတို့တခုခုကြီးလိုက်တယ်မြင်လိုက်တယ်ဒါမြင်မှုအတိတ်ကလေးမွေးဖွားလာတာခုဦးဇင်းရဲ့အတန်ကိုကြားနေတယ်အတိတ်အတိတ်တွေပဲကြားမှုတွေဟာမွေးဖွားနေတယ်တဘာဝတရားတွေဟာအချိန်တိုင်းအတိတ်အတိတ်
ဒီကိုယ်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 ကိုယ
เออลูกเวดีอยู่ด้านนั้นได้เลยเดียวเลยเวอขายด้านนั้นขายด้านนั้นอันเดียอันเดียพี่บอกพี่เราไม่พอลายเนี่ยพี่เราตัวอะไรเวอลมยาสันเนี่ยน้องท่านเนี่ยเนาะอุบะทีเป็นเจ้าเลยเนาะอุบะสุดาพี่ด่าทีสุดาขนาดนี้ดีนี่ละพี่เราบอกเป็นเจ้าสีตัวตัวเลเวสัตย์ที่จะมารณะตัวเนี่ยตัวอะไรเอาละอ๋อทุกข์ข้าสัตย์ที่ปุณณะปุณณะอภัมมาทัตทัพเช่นเดียร์จีฮะเช่นเดียร์ ตาลีกูไปแต่บางตัวงานดูเจเจ็บเจ็บเนี่ยน่าเลยนะอันนี้ก็จะดีตันตาดันตันตาวิตาอันนี้ปิดตาก้าการะกวีตันดอกทุกข์จะดีปุณณะปุณณะแต่เราสมบัติอะไรกูบาราบยันถ้าพี่เนี่ยราศีเนี่ยบวารีถ้าพี่เนี่ยราศีเนี่ยเอร่าจะมุลูเด็ดแต่มาทุ่ยอย่างก้าการะดีขนาดเองกูที่สาวเด็บโอ้กูกวีตันดอกงาเมียดันไล่ชาเอ พยายามลองอ่ะตุกตุกเยอะแล้วนะเมื่อสอบพยายามลองบอกว่าอันนี้ถ้าผมยังเยอะอย่างถ้าก็ไปเรียนเรียนยังเช่นเดียดถ้าจะมุลูที่ขณะเองกูเป็นสุวรรณยังเล่นนี่เดเลยเล็ดเดียกันพระเจ้าที่ขณะเองอ่ะถ้าพี่เนี่ยเดเลยขณะเองกูที่สาวเด็บโอ้กูอ่ะเดินทางไปแล้วเนาะดูว่าเมียนั้นไล่ชาเลยพระเจ้าพี่เดเลยสุดแล้วสุดท้ายชาไปเลยเออลูกชาไปก็เป็นไม่รู้อันนี้ปิดดัน ดูไม่ด้วยเอาไม่มีเอาดูไม่ตีไหนเดียวอันนี้ไม่ด้วยเดียวไม่ตีเดียวไม่มีอันนี้ก็ลับไปแล้วอันนี้ก็จะติดตันตานะปลุกมาเจ็ดวันลุ่มยาละออมยาพยาลาเลยตันเดียดีที่ขวัญมาอันนี้บิดดันนะตันดาวิดดันตัวเมียดันจินเลจะสาเกียร์ที่กาทะเลลุยเดียเบลีวพยัญชงรบจอมนะ ถ้าก็ถ้าก็มุ่ยพ่อเนี่ยจริงๆเสียเลยถ้าจะมุ่งลูกบ้าจังดีพี่จีฮับเช่นเดียดเลยลูกจะเอาเงินเดียวกูตัวไล่ไปเราชาจีเลยเราก็เตรียมรับเราเลยที่ขณะอินสาวเดลูกตัวไล่ชาเลยไล่ชาไปไม่รู้ตัวไม่ด้วยกี่อย่างมันมีเงี้ยเดียวไอ้ที่ไม่ด้วยมันมีเนี่ยมีอะไรบ้างลูกสุดท้ายก็ที่ดูข้าบ้าจังพี่เดลี่สุดเลยจะเอาเดียวกูไล่ชาละไม่ตีดีที่มีอะไรบ้างลูกดูฮะเจ้าอินพามีอาสวะไปดีเนี่ยจริงๆสุดเลยที่อันนี้ก็จะดีตันต
ဖြစ်နေရတယ်ဘာမှနားမလဲကြမရှိဘူးเนาะထပ်ထပ်ဖြစ်နေရယူကိုမကြိုက်လို့ဘာကြောင့်ဒါကြီးဖြစ်နေတယ်လဲလို့အကြောင်းတရားကိုရှာတာမတွေ့ဘူးမတွေ့တဲ့မြတ်ကာလပတ်လုံးလဲဒါကြီးရထပ်ထပ်ပြီးတော့ဖြစ်နေတယ်အကယ်၍သာဘာကြောင့်ဒီဒုက္ခအဖြစ်နေတယ်လဲဆိုတဲ့အကြောင်းတရားကိုဒါတွေ့မြင်ခဲ့မယ်ဆိုရင်အဲ့ဒီအကြောင်းတရားကိုပေတ္တပိသာဖြစ်သွားတဲ့အတွေ့အကြောင်းအကြောင်းတရားကိုပေ
tan taran tan dawi tan ane bidan kaha kara kawi tan do doka zadi puna puna. Taka taka mui puan dia jin hasin yede, tajam lu dawu mi cai lu dawu jang pin dia dale sule jang dia go tu lai sha jide, dawu belu tin za biolo, kana eingo di saude lugo tu sha puede. Madui dami a kala balo, di epsi ebia dawo iya, taka taka be, pin dide, maji madu ne o tu chin le cia sa ge yade. อะเดกก็เปลี่ยนจี้ไล่ตาบ่บ่าจังดีทุกข์ขึ้นนี่ตะเลยสุดะอาจารย์เตียก็ไม่เห็นแก่รู้เว้เนาะไม่ยินไม่ต้วนไหนอ๋อตันเตียเเละมาผิดแก่ยะเเละจินเเละจิตซาแก่ยะเเละตะปฐมกาถาเนาะเราดุริยกาถาเสร็จเปียวเนาะกหกาลกะเดฐโทติปุณะกิหานะกะหะติตัปปะติภาทุกะเบกะกหกุตังวิเถนขะตังวิเถนขาระกะตังสีตังตัณนานะขะยะมิเสกะกหกาลกะเดฐโทติ กหกาลกะดิขณะเองตีสอดแต่ปุคคโกดิโทติเมนตุติอติผิดบิเด้อ้ออะล่ะพะยาผิดบิสุเรอะเนทาก็เปล่าดิขณะเองตีสอดแต่หลูตีสอดแต่ปุคคโกงาอะคู่เมียนทวบิตีทวบิเด้อสุโลดากะดิทุกข์บ้าจังผิดตะเลยสุเรอะจองเตียก็ตุชาผุไล่ตาตีทวบิเมียนทวบิเด้อกหกาลกะดิโทติปุณะเกหานะกะหะติเด้อถ้าจังมุโลเนาะปุณะเกหานะกะหะติเด้อเอริ ဒီခန္ဓာအိမ်ကိုတိဆောက်တဲ့ပုဂ္ဂိုလ်ဟာပုဏ္ဏတဖန်ဂေဟံအိမ်ကိုနာဂဟတိသူမဆောင်းနိုင်တော့ဘူးတဲ့ဒုက္ခဘာကြောင့်ဖြစ်လဲဆိုတဲ့အကြောင်းတရားကိုမြင်လိုက်တဲ့အတွေ့အကြုံအဲ့ဒီအကြောင်းတရားကိုပယ်ပြီးသားဖြစ်သွားတဲ့အတွေ့အကြုံအကြောင်းတရားကင်းသွားတဲ့အတွေ့အကြုံအဲ့ဒီအကြောင်းတရားကြီးကနောက်ထပ်ဒုက္ခကိုဖန်တီးနိုင်စွာမရှိတော့ဘူးအဲ့ဒါကိုပြောတာနော်ဒါတင်စားချက်
ลูกเดียวก็เปล่าตัวเดียวไม่เปล่าหรอกที่ขนาดเองสาวเดียวตัวที่ตัวบีถ้าจะไม่ที่ขนาดเองก็เสพบีแล้วไม่สาวไหนดอกกูที่ขนาดเองก็จะว่าสาวเดียวสุดหรอกลบบ้างก็สาวไม่ได้ทุกข์ใจจริงๆเลือดเด็ดเด็ดกันที่ก็จังเดียก็ลบบ้างไปเอาละลบบ้างก็เนบีอะไรเจียนเนาะอายุงูไม่โมเดลลบบ้างสีเดียบัวก็ไม่โมเดลลบบ้างสีเดียจำยังพี่เอาละ ไอ้ที่ลบบัตรฮะขณะกูที่สาวเด็ดดูเว้ยแล้วตัวมีอะไรเด็กขจ้าตัวเสบียดที่ขณะเองผมสาวไหนเนาะกูรู้เปล่าก้าวกระดกดีทอดีปุ่นากีฮันนากาเฮดีตาบาดีพัดดูกาเบกาก้าวกูเดินวิ่งเข็ดเดินตาบาดีพัดดูกาเบกาตีเต็งอีเลยแต่เต็งอีสุดาตัวอะไรมาแต่ในขณะเองกูที่สาวเด็ดโอ้โหขอเลยทบมีเนี่ยเปล่าเนาะ เดี๋ยวสาวจะเรียกลุงหนีมาไหมฮู้ล่ะตาบาดีพาดูกาเบกาเต็งเย่เนาะขณะเอี้ยเนาะที่สาวด่าเรดีเช่นยันเนรีถ้ากี่เดือนได้ก็เปล่าล่ะเอ้าเดี๋ยวเบกาตัวชูเชฟวีวีเด้อกาฮักกาเด็กกาดีทอดีปุ่นากี่ฮันนากาดีตาบาดีพาดูกาเบกาเต็งเย่ลงจงตัวกี่เดือนเช่นยันเนรีโอ้งาอากงเชื่อสิไลบีเด้อเนาะเอี้ยโมโหช่วยอุจิโนเฮ้ยบ้าบ้าเล็กทุบใบยาบัดเดมบิโลเซียนถ่ายนี่เตียงถ่ายนี่ว่ามาเนี่ยอะไรนี่เดมบิโลเซียนเซียน
ไอ้ตาไม่ใช่เว้ยเนี่ยโมโลยามล่ะไม่เอาเนาะไอ้มาอมูไม่ใช่ผู้ส่วนที่ยังเป็ดซีโร่ทำไมล่ะแต่ไอ้ที่เช่นยันเนี่ยเรียกว่าบาขอร้องสุดแล้วกี่เดือนเรียกว่ายี่เว็บปีละปีละตาบาดีพัดดูกาเบกาเตี้ยเตี้ยอีพัดดูกากี่เดือนเรียกว่าเช่นยันเนี่ยเรียกว่าเบกาอาพิเศษบีบีไอ้กงลูกชุบเช็ดไปเลย กะฮะกะระกะดีทอดีปูนากี่ยันนากะฮะดีตาบะดีพัดดูกาเบกากะฮะกูดันวิ่งเต็งขัดดันกะฮะกูดันเนี่ยแล้วเอี้ยข้องเนี่ยดูเลยอวิชาที่เอาเลยวิ่งเต็งขัดดันอะกงเชื่อสิบยี่ลายบีพิวชาบยี่ลายบีเด็กก็ฮะกิริดาอโมมาสิว่าเด็กก็จ้าจงเลยรู้ไหมอวิชาเด็กก็จ้าแล้วกิริดาที่ฮะดีเดี๋ยวมาอวิชาก็เชื่อสิบยี่เจ้าเนี่ยกิริดาที่อะกงเชื่อสิบตัวเราไม่ดีมุไม่ใช่เนี่ยเจ้าเนี่ยกิริดาพิลุไม่เอา เอ็ดลูเล่อุจินวัชเจียมจิมันน่าเลยอ่ะถ้าจังตีบัวไปทะเลจะอุจินเอาอาศัยผลดูเลยดีเนี่ยมันตีรูปเชิดอ่ะมาอยู่เนี่ยอากงลงเชียงตัวเบกี้ลีดามีมือสูบมันตีมือกูไปชี้คันบีรูปเชิดอ่ะลูจินเอ๋ส่วนเนี่ยลูจินเสียลูเทียนลูมันจินเอ๋ผู้ส่วนเนี่ยมันจินเอ๋ผู้มันจินเอ๋เสียลูเทียนลูมันนี่เทียนนี่เลยส่วนเนี่ยมันเทียนเสียลูเทียนนี่ลูมาดีกูไปชี้คันบีรูมาดีหาเสบีรูเชี่ยนี่ละเอาละ ถ้าจะขนาดเองก็เชื่อสิไม่เจียนลูกเชียนขนาดเองเนี่ยอโมยิ่งเชื่อสิไม่เนาะไอ้ที่อโมมาเลยแบบจู่ๆที่กาจันเราสาเรียดเราอัดโชว์เราต้องทำเราอุจินเรานาเลยเรื่องของลูกเยอะเลยเท่าละไอ้เราเยอะแล้วเนาะก็หากาดกาดีทอดีปูนากี่ยันนากาดีตาบาดีพัดดูกาเบกากะหากูดังวิ่งเต็งขนาดที่ยาวตัวเท่าละก็หากาดกาดีทอดีขนาดเองสาวเดือดหลวงอาจุยบีถ้าจะมุลู ปุ่นากี่ยันนากาดีนอตขาดเนี่ยทับบีโรดีขนาดเองว่าสาวในน้ำมันหัวดอกนะตาบาดีพัดดูกาเบกาตีเนี่ยเชียนเนรีลูสูเรกิริดาเดียร์เดียวงาพิเศษบีบีก็หากูดังวิ่งเต็งขนาดเนาะอัดโชว์ลูสูเรอวิจารเดียร์กูเลยงาบงลูพิวชาไลปีเดียวิ่งมาเสียบอยู่ก็หากูดังวิ่งเต็งขนาดวิ่งเต็งขาดกระดานสีแดงวิ่งเต็งขาดสระเนาะพิวเบียงกูจะเอาเดียร์เกนเนี่ยแต่บ่ในบังพิวละอะไรวิ่งเต็งขาดกระดานสีแดง ง่ายสิฮะนั่นในบางส่วนเดียวอยู่ยาวตัววีเดียวตีตัววีเดียววิ่งเดินขาดกระดานสีแดงดันนานนักขยันไม่เสกะนั่นลูกศรน่าสุดเลยขนาดอีกว่าสาวนี่เดียวที่จะเอาเดียดันนาเลยเว้ยกงลงกงขันตัววีเดียวแต่ฮันดีกงจูเลยวะเนาะง่ายสิฮะในบางก็ยาวตัววีลูกศรน่าสุดเลยดูใครจะเอาเดียดีฮะเลยกงลงกงขันตัววีดันนานนักขยันไม่เสกะ ดันนาเรียกงงงงตัวอีทำยังสวาบยากะตู้เย่เนาะจีมาจงตัวเอาเมียมือด้วยวันเมียวลูดาอุรังจูราเบะกงลงเบียนบีโร่จงงงตงตั้มเมสุลุชิเอลงมาเนาะอันนี้ตาลาชีเดะจะเอาอย่างนี้เนเน่ดีเราเนี่ยลงเจ็บยันเนี่ยอันนี้ตาเดียวชูบีโร่เจ้าไรเดือดเลยชีเดะบ่เอาละแต่จำเบียนบีโร่น่าท้องจีมเอาละ อันนี้ก็จะดีตันตาลันตันตาวิตันอันนี้บิดังก็หากาดก็วิตันดอกดอกข้าจะดีปูนาปูนาดอกข้าจะดีปูนาปูนาทัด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 มวยพวันเดียร์เช่นเชื่อวันเดียร์เช่นฮะเสียเลย
ถ้าจะมุลุถ้าพระเจ้าพิเลสุดาโกตุไลปิโรอาจารย์เดียโกชาจีเลยกาการะโกเวตันโดที่ขณะเองก็พิจูสาวเลยชาจีเลยมาดูที่ที่มีอาการแบบนั้นนี่การสันติตันตาดันตันดาวิตันดูไม่ใช่มาดูในเราอ๋อพิชเชนเดียร์เลยทุกขเดียร์เลยโอ้เชียนสังเกียร์เลยพิจารณาเงียร์เลยแต่ว่าธรรมะการนั้นเนาะกาการะกาดีทอดีปุนาเกียร์นากาดีอะคุที่ขณะเองก็ที่สาวเด็กเนาะอาจารย์เดียร์ เราว่าสุดเลยแล้วทำไมเสียหัวงาตุยตัวบีมีนตัวบีแต่เจ้ามือลูกตัวหนาวตะพันทับบีดอที่ขณะเองเดี๋ยวข้าอาศัยอยู่ที่สาวในนมะมโหดอู้แล้วบาดีพาดูกับเบิกาตีเย่น้องกิริดาสุดเลยเชียนเนรีหงาผิวเชียบบีบีวิเดนขาระเอ๊ะข้ากูเดาวิเดนขาระเอาวิจารณ์ดูตัวเองเนี่ยข้องทุกคนเลยเป็นงาผิวชาบไลบีเอาละ พี่เด็กบอกพี่เราวิธีการกระดานสิ่งใดง่ายสิ่งใดพี่เป็นมุกเงี้ยในบางวันชาวบีตั้งนานขยันไม่เสียก็แล้วทุกข์ยากจะเอาเดียบสิเด็กลูกศรน่าสุดเด็ดตั้งนานกงลงกงขังตัวบีเราก็นะอดอดีตนานกูยินดีจีเมื่อสุดเลยเชี่ยขนาดนั้นขนาดนี้ฮะบาลูกยองรู้เอ๋ยเมย์รู้นานเลยฮะเขาจะมาละเอ๋ยเมย์เนาะจริงใจเอ็งยามเมื่อสุดเราดีกว่าว่า เนียดีดีมาสาวดาเร่เนียดีดีกูแบบเอ็งรู้เทียนรู้แบบยี่สิบหัวเขาล่ะที่กระทั่งอะไรก็ที่ขณะกูยี่เนาะเนี่ยไอเสียงเราบอกว่าจะช่วยอะไรแบบนี้แต่จะเราเศร้าตัวไปด้วยเราเสียผู้เนี่ยเองก็เศร้าเศร้าดาเราจะช่วยก้องดอกมันเนียบ่เขาล่ะอะไรก็ว่าเลยที่ขณะกูยี่เนี่ยไม่เนียท่าปูบีโร่เลดี้เนี่ยเนี่ยพี่ว่าเนี่ยสิเนียเร่เองอ่ะบาลเลอร์เมย์โชว์วีดนาตินยาตินขาระถ้าเสียไม่เนียเอ็ง สิ่งที่เขาเรียกมีเนียเองอันนี้ทว่าพี่เราอยากยิ่งมีเนียเลยสิอยากยิ่งจะต้องบอกพี่เราเลยอายุชาวบ้านพี่เราเนาะในเรื่องนี้อยากยิ่งมีมาแล้วนะพี่เอ๋อพี่เอ๋อเนี่ยมีจีนะสุดท้ายพี่เอ๋อเราตีทามีเมื่อไหร่เนาะเชื่อวิญญาณเดินยาเดินขาราสุดเลยเนาะวิญญาณลอยลอยเจนเด็กขนาดเลี้ยวฮะที่จะวิญญาณเนี่ยมีเนียเองไหมเนาะอายุชาวบ้านเราอยากยิ่งเองไหมเอาละเราจะว่ามีเนียเองมาเนี่ย ยายเองโอเล่เลี้ยตัวอะไรเดี๋ยวนี้นี่นะบอกแต่ก็เราธรรมะทบาวะเตะเตะอย่างโยจีเดทีเบบอกนะเห็นสุดท้ายมีสวาบีจุยนงบุรีเดอุดังกาธาอยากจะไม่ส่วนเนาะบัวเรียงบัวเรียงหาบาลีพิมพ์เองนี่เห็นไหมนะตีสาวไล่พิบเจ้าตัวไล่ตีสาวไล่พิบเจ้าตัวไล่ตีลบไปแต่ว่าจริงๆเอ็มยังขี้มาเนาะมาด่าเด่นเนี่ยเองอ่ะเราไปเองเลยลูกเมย์ มีนี่เรื่องลุเรื่องด้วยเบลีบุหะมีเอเมชุนฮะอันนี้อุตส่าห์ว่าโอ้ดังมาได้ยังก่อนเอ็งอ่ะเราอันยูมยูเว่จะมาเลยเอเมนนั่นเลยเอเมลูเลยเอเมเบลีบุหะชี้จาระตัวนี้ดีเลยดีดีเอเนนี่จาระเนาะโอ้ถ้าเขาเนี่ยปล่อยเราได้อุมาบิวายเนาะเส้นดำยี่เมียนนี่นายเนี่ยเอเนนี่นายเนี่ยลูชีเนาะเดี๋ยวเลยเว่โมลงเลี้ยงเราเนี่ยเราเดี๋ยวช่วยยังโมลงเลี้ยงเราเนี่ยตะเกียกก็สูบๆเบี้ย เราเส้นนั้นนี่นี่เนี่ยนี่จะอะไรลุ่ยเลยสิเลยแล้วตัวอะไรอ่ะเอ้ยเส้นเส้นนี่จะอะไรเนี่ยมาแล้วยี่ตัวเจ้าเอ้ยเนี่ยตัวเดียวมาดูน้องช่วยเนี่ยจะยังก็ลงจมูกอยู่จีอาเมียอะไรอยู่ก็ลงตาตาหน้าหน้าเนี่ยก็งอมมือมือพี่วิสุงตัวนี่จะอะไรแต่ช่วยเจ้าเลยยังเส้นเนี่ยช่วยจงเงี้ยเนี่ยนี่จะอะไรอ๋อถ้าก็ไปกี่ไปกี่เองก็ได้เนาะแล้วตัวเบ้ แล้วลูกขนาดลูกเองนักขนาดนั้นเองจะมาขนาดจะมาเองช่วยเราตัวเราเองลูกอยู่ลุยอ่ะเบลีบุมาชีนี่จ้าเลยแต่ว่าเราอยากขนาดเองเนี่ยนั่งใส่หน้าเปล่าเนาะกงลงก็จงงตรงแต่เมื่อเช้าเนาะก็งอดออกมาบ่าวเว้ยนะกงลงจงงตรงแต่จีเมื่อเช้าบ่าวเว็บชีตัวมันเราดูข้าเว็บชีตัวยังมาเนาะดูข้าซาดีปูน่าปูน่ะถ้าก็ถ้าก็ชีนี่อาจจะเสียเดี๋ยวสุดเลยมีมวยอ๋อเราเห็นไหมแต่เราอุจิโน แต่แกทั้งก็ต้องไปเองมาบอกเอาหมูเองนี่อารมณ์ยุบยันตัวบีเนาะแล้วลมยาวหมูยาวละฮะก็อ้างซงเมื่อสุดเลยอันนี้มีอยู่ยาวชูใจไหมไอ้ท่านก็เลยไปอุจิโนแล้วลมยาวชินได้สิบชิบูสุดละก็แล้วดีเองมาเอาหมูสุดละก็ไปเนี่ยงามเนี่ยมาลมยาวลุ่ยสิบชิบมาบอกเนาะเองเนี่ยมาเอาเนี่ยเชื่อกูไม่มีนี่เรื่องยากอะไรบ้างเนาะเองอารมณ์ยาวลุ่ยสิบชิบูสุดละลมมาไม่ใช่ไหนมาเอาละถ้าจัง ตัวเราคนนี้เด็กอ่ะเราเรียนตัวเราคนนี้เด็กอ่ะเราตีกันยังไงเราขณะเองมาเข้ามือแล้วขณะเองพระเจ้าพิจารณาสุดเลยเจ้าเดียกูชาบีเราขณะเองวันลงวันนี้ก็ชูดองขณะเองอันนี้ลมยาวชูดาเต้นเนื้อเจ้าก็พิมพ์เลยวันนี้เราดูดีขณะเองยังจะกูไม่มีเงาบุษลุ่ยเชี่ยขณะเองอันนี้ลมยาวชูดาบุญนี่ตาตาลมยาวดูสิชิบุดองมันรวยเขาเดาหมดละ
အဲ့လိုဆိုလို့ရှိရင်ခန္ဓာအိမ်ကနေလွတ်မြောက်ခြင်းတယ်ဆိုရင်အကြောင်းတရားကိုဦးဇင်းတို့ပေးတတ်နိုင်မှုလို့လေအကြောင်းတရားကပါတော့လောဘနော်လောဘအကြောင်းတရားအဲ့လောဘကတော့လုံးတဲ့တဲ့ဘုံလုံးမှာဖြစ်ပေါ်နေတဲ့ခန္ဓာအိမ်နိုင်ရဲ့အကြောင်းတရားအဲ့ဒါပေါ်မှာတိတ္တထပ်ပြီးတော့အကြောင်းတရားလေးတွေခွဲလိုက်ဦးမယ်ဆိုရင်အဘယ်ဘုံကြတော့ဘယ်လိုတော့လောဘဒေါသမောဟတွေနဲ့တွားတာပေါ့အဲ
ก็มีแต่เองนี่โหที่สอนในเนี่ยเราสู้ในวันเช้าเราไม่มีมอบอยู่แต่เองนี่ลุ่มยาวพูดสุดาเลยว่าที่อัปมาเราเว้ยอากูยามาเอาละแต่ก็เราเช่นเดียร์เองยันยามเมื่อสุดาสังเนปตะบีโร่เราเองสุดาลีเนปตะบีโร่ย้อนจีอุเมื่อสุดาพยาไล่ดีนายเวชจอดว่าเนาะเอออะไรอุจิโนเปิดตาบังตัวเราดูเองเนปตะบีโร่ได้ตัวเราลีเนเดจ้าอย่างดีดีลูกอุจิโนเราสู้จีมาเลยเอาละเสี่ยวเงี้ยเองเป็นเสียงลูกสุดาพัสดีเอาละ ตัวมีนี่ยังเองอ่ะเจ้าเวทนาเตียนยาเตียนขาละอ๋อยาจีนี่เลยเองอ่ะอายุชาวบ้านแต่พวกเด็กเจ้าอย่างนี้เด็กเช่นเล็กๆเด็กพี่บีโร่นี่ชอบอย่างนั้นเอาละแต่ก็อุจิโนลีเนเดอันนี้เนี่ยจีนะบอกนั่นอุดมปารีโดอุดมสังฆาอยากจีเมื่อสุดเนาะบัวไร่บัวไร่ขนาดไร่ขนาดไร่ฮะปารีโดเองนี่เว้ยเด็กเองก็ไปดูที่สาวเดลูเมย์รบาร์ตีสาวเดอเอาละรบาร์ตีสาวเดเนาะเอ็มยันยามเอ๋ยจะอุดมด้วย โอ้บีโรตีจะเอาหน้ามันไม่เต้นเนี่ยเองอ่ะบ้าหรอไม่เนี่ยเด็กพวกกูด้วยเบลีบงฮะมีเนี่ยเองเอาละเองเด็กเบลีจีเว็บยาบ้าบงเลยเดียวเปียบยาเนาะแต่ยังเป็นแต่บางตัวก็หนูดีมันไม่เลี้ยวมูอัปมาลาเดียร์ละกันท่าบีโรไม่เลี้ยวดูดูเย่มีเนี่ยเองกูเราจะเชื่อมาเจ้ามตัวอ๋อจูซาอัตุนัยยาเลยเราโซขณะเองมันเนี่ยโอ้ที่สาวเด็กเนาะลูกสาวสุดเด็ดแต่น่าละตมาบุอภิเดปเป็นแต่ไหนเนี่ยเนาะ สวัสดีมีอาชีพอะไรนั่นตัวเราเนี่ยพี่จะว่าสิลูกจีโน่สนับจูบีโร่คนนี้ได้ในจุบันอาทุกข์ใจยาโดดฐานะตีละวารีเปียญญาคุณดูความมุ่งสุดรู้เยี่ยส่วนตัดดีจังพยายามจะบีโร่ดูดีเมียนปุ่นยามยันในบังโกลิมยันทุกข์ช่ำยันมาพิวยาสีกงโดหูปัจจันนาอังสุพิวยาโกงยาตัดดี ไงอะโลสุดดาวมีอะไรบีโร่ส่งตาจ้าเนาะอะโลมีมีโร่คนเดียดในจุบันอัตุกเจ้าเร่เนาะด้านนาดีละตวารีเปียญญาคุดอกอามุสุดุสีบาร์เอริคุดอกอามุดุดีเมียนยันปุญญาเนียนได้บังโกอัลเลียมยันทุกชาวมีมอบอยู่ไหนยะอาจีเดจ้าอัตวบันสีบาร์สีโลในวันเช้านาโกสุดดาวยามเอแล้วด้วยนันดา ชื่อเกิดมีอะไรก็ดูกามุเยผู้บางก็อันนี้มีอะไรบีโร่แล้วเช่นยันตาดาชิจาวาสีโลสีนามเจดาชิทามบีโร่มีอะไรมีอะไรไปวิจารณ์ไปฮัลโหลยินยันยันไลบีโร่สุจายาเนาะเอเชียนเพียร์ยาบีโร่ดูดียาบีโร่ดูดีคนนี้ได้ไหนจูบันอัตุกเจียยาโตดานาตีละมาดีเปียญญา กุดูกามุกุดูกามุสุสุดูดีแม่ยันผู้ยันแม่ยันผู้ยันยันในบางโอแม่ยันผู้ยันอาคัมโตอาคัมโตอัจฉอปะอัจฉอปะสิบาสีดีอีกามุกอีกามุกอีกุดูดูอีอภูบากาโกอภูบากาโกอัตเตเทนชา ชีเมชีพเชกองโดโกบามีบะสิมิวตาจินโดอาสาทายวีองเจตโพจินลีกองโดอัตวะนันดารุอาอันยีอัมยะอิวิมาบะอีอัมยะยาจายวีโอเซนเนปชา ชังมาชังนาจาติชิจาวาสิโตกุโดอัญญาอัญญาอัญญาชุระมุจาอารมณ์อา
alo kosih nepsha jama chana jabasi.